안녕하세요. 분양 전문 박석순 팀장입니다. 오늘 나와 있는 곳은 평택 소사벌 지구에 있는 배다리 공원입니다. 어디 아파트 이름을 넣어서 이거 유튜브에다 올릴 건데요. 아이고 이게 물을 쏘니까 코가 물 냄새도 나고 이게 뭐라 정화 좀 해야겠다. 여튼 풍광은 너무 아름답습니다. 저 벚꽃도 피고 있고요. 시민들 운동하고 있고, 여기 뭐랄까 여하튼 평택 세무서도 여기 근처에 있고요. 너무너무 아름답습니다.